করছ রে বেটা? 3 দিন ধরি অকসাইন তোরে ভাঙ্গে, তুমরার লাখান থাকতে রে বেটা, আর আগর কামলাইন দেখলাম বেটা কাম করে। 3 দিন অকসাইনটা ভাঙতে পারবে না বেটা, কিতা কাম করে বাবা? ও বা, তুমি যদি কাম জানো রে বাবা, তে তুমি করিলে না নে। আমারে আমার মতো কাম করবার দেও। অইছে রে বাবা, পণ্ডিতি আর করিস না, কাম কর। গিট্টু এগিয়ে ফোন ধরে না। দে বেটা, এখন। এ বেটা গিট্টু, অত সময় ধরি বেটা তুই আস না। ইবার কিমান আমার শিপলু এয়ারপোর্টে গিয়া বইতাছে। জলদি আয় রে বা, গাড়ি লইয়া যাইতে অইবে না। আয়, আয়, জলদি আয়। জলদি আয় রে বাবা, জলদি আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। চুমকির মা নি গো? কিতা বেটি চুমকি, ভালা আছো নি? জি চাচাজি, আলহামদুলিল্লাহ, আমি ভালা আছি। ভাইসাব, হুনলাম বুলে শিপলু বাবাজি বাড়িত আইছইন। কই? এখনো আইছে না। ও গিট্টু আর গিট্টু গাড়ি লইয়া এয়ারপোর্ট যাইবো, পরে হে শিপলুরে লইয়া আইবো। ও আচ্ছা, এখনো আইছে না নি? আচ্ছা, তে পরে আইমুনে। চুমকি, আগো মাই, আমরা যাই। চাচা, যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাগো মাই, আইও বাদে। এ বেটা, কাম কর তুই, তুই অতা হুনাত লাগিস না, তুই তোর কাম কর। গিট্টু এগু গেল কই? বালাইল্লা কর রে বাবা, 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 বালাইল্লা কর কাম কর। দিও, দিও। চাচাজি। এ বেটা, অত সময় তো আইবার সময় অইলো নি বেটা। আমার শিপলু কিমান আইয়া বইতাছে রে বাবা। আহা, চাচাজি, আপনে পাগল অইছইন কেনে? অখন আমি যাইমুগি। অখন কউক্কা, গাড়ি কিতা আনাইছইন নি না কিতা আমি অন থাকি লইতাম? না, গাড়ি এখান তুই তো দেখিয়া লইয়া যাইস কি রে বা মাতিয়া। আচ্ছা, আচ্ছা, তে যাইরাম গি। হে কিতা কুন সময় ফোন দিছিল তে তুমারে? অইছে রে বাবা, দিছে। অত সময় কিমান আমার ফুয়ার বিমান আইয়া হারছে। যা রে বাবা, জলদি যা। তুমিও অত উড়াতাড়া করিও না রে বা, আমি যাইরাম। অত দিনে ফুয়াগুতা আর রে বাবা, আইয়া বেড়াছেড়া লাগি দিবো রে বাবা, বুঝতে নায়। ইটা তো ঠিক আছে চাচা, আমারও তো আমার ছোটবেলার বন্ধু, আমারও একটা মায়া আছে না নি? বুঝছি তো বেটা, এর লাগি তো তুইও আইছত। পরে মাতলে থাকি রে বাবা। আচ্ছা চাচা, আমি যাইরাম গি। আচ্ছা যাও, আচ্ছা যাও। এ বেটা, তাড়াতাড়ি কাম কর রে বাবা, তুই ই বেটা অত মাতলে ডরাস আর কাঁপিয়া উঠস, কামর নামে কুন্তা নাই। ই কাঁপিয়া উঠে কেনে? ও অতদিন ধরি কাম শেষ করতাম পারলাম না, ইবা আমার ফুয়া আইও। কিতা যে করি রে বাবা, অকল। কামও শেষ করতাম পারলাম না, ইবা ও গাছ অগুন কাটাইতাম, গাছ অগুন সাফ করতাম, অকল তো রইছে। বন্ধু গিট্টু, বাক্কা দিন বাদে দেশো আইলাম, তোরে দেখিয়া ভালা লাগে। আব্বা আইলা না কেনে রে? চাচার কথা আর কইয়া লাভ নাই। চাচায় বাড়িত কাম করে। কয় কামলাইন্তে ফাঁকি দিলাইবো। এর লাগি কয়, "তুই যাগি।" ও আমি আইলাম আর কি করে না। ও আচ্ছা। তে তোর খবর কিতা তে? তুই তো এক জরিও বদলিছত না। তোরে আমি যেলা রাখিয়া গেছলাম, অলাউ রইছত। অয় বন্ধু, ঠিকউ কইছস। আমি বদলিছি না, অবশ্য তুই বদলি গেছস। তুই তো বেটা একবারে সাব অই গেছস। হুন, বিদেশর মাটিত চলতে অইলে তারার কালচারটারে ফলো করা লাগে, আর তারার কালচার ফলো করতে গিয়া আমার ই অবস্থা। কিতা করবে, একটু বাপ ধরিয়া চলা লাগে। বন্ধু, তে ইবার কতদিনর লাগি আইছস? বুঝলাম না রে গিট্টু, অখনো আইয়া দেশো পাও রাখতাম পারলাম না, তুই জিকাইরে আমি কুনদিন যাইমু? কিতা বে, দেশ থাকি কিতা মায়া দায়া উঠি গেল না কিতা? না বে, ইতা কুন্তা না। ও কিউরিওসিটি থাকি একটু জিকা করলাম আর কি। আর তুই যুদি বেশি দিন থাকস, তে তো আমার লাগিও ভালা লাগে। তোর লাগি ভালা? অয়, হ্যাঁ। কিলা ভালা তোর লাগি? ইয়া আল্লাহ, ই কিতা কস? তুই অইছস আমার ছোটবেলার বন্ধু। তুই যুদি দেশো থাকস, তে আগর কথা। আর বুঝিলিছি, বুঝিলিছি, বুঝিলিছি। আচ্ছা, কিতা বুঝছো কও? ও, তুমার সময়টা একটু ভালা যাইবো। অয়, হ্যাঁ। হকলতা খাইতে আইতে পারবায়, ঘুরতে পারবায়, চক্কর করতে পারবায়। হুনো বন্ধু, তুমি যুদি আমারে খাওয়াও আর আমি যুদি তুমার থাকি খাই, তেও আমরার কুনু সম্পর্কর কুনু ঘাটতি অইতো না। না, ইখান তো ঠিক আছে। থাকমু মোটামুটি ইবার 5-6 মাস থাকমু। আশা করছি বিয়াটা করিয়া দিমু গিয়া। অয়, বিয়া তো করতে অইবো। আগে ছোটবেলার কথা মনো আছে নি? কত মজা করছি আমরা। ইতা দিন হিনো গিয়ালে যখন তুমি কাম থাকি আইলায়, হ্যাঁ। আইয়া যখন রুমো একলা বইলায়, তখন ইতা মনো পড়ে, এই দিনগুলার কথা মনো পড়ে। আসলে তখন মনো অয় পৃথিবীত জন্ম লইছি কিতার লাগি, খালি কিতা টেকা ইনকাম করার লাগি নি? আত্মীয় স্বজন, পরিবার, সবরে দেশো রাখিয়া হাজার হাজার মাইল দূরে একলা পড়ি রইছি। তুই ইখান লইয়া দুঃখ কররে নি? হুন, বউত বালা আছস, বিদেশ আছস, বউত বালা আছস, টেকা রুজি কররে। আমরার অবস্থা দেখ, আমরার দুই পয়সার দাম নাই, বুঝছস নি? হুন, আত্মীয় স্বজন, বন্ধু বান্ধব, সব কিছু অইছে টেকার কাছে বন্দি। টেকা আছে, তোর দাম আছে, আর টেকা নাই, তোর কুনু দাম নাই। এই জিনিসটা আমি মানতাম পারলাম না বন্ধু। কেনে? হুন, সব সম্পর্ক টেকার গেছে বন্দি নায়, কিছু সম্পর্ক আছে স্বার্থর ঊর্ধ্বে। এই সম্পর্কগুলা টেকা দিয়া কিনা যায় না। আর আমরা এই মানুষগুলারে দেশো রাখিয়া বিদেশ গিয়া একলা থাকি, হিনোর কষ্টটা আসলে ইনো উপলব্ধি করা যাইতো নায়। যদি হনো থাকতে তে বুঝলে অনে দেশর লাগি কতটা খারাপ লাগে, কতটা কষ্ট লাগে। অয় বন্ধু, ইখান অবশ্য অনেকে কয় যে যারা বিদেশ থাকে তারার দেশর লাগি খুব খারাপ লাগে, কিন্তু আমরা যারা দেশো আছি তারা বুঝতাম পারি যে আমরা কত কষ্টে আছি। হুন, অনেকে আছে 20-50 হাজার টেকা রুজি করে, কিন্তু মাস শেষে 1 টেকাও থাকে না। কিন্তু তুমরা যদি 50 হাজার টেকাও রুজি করো, অনেক সময় 30 হাজার টেকা তুমরা রাখতে পারো, কারণ ইনো তুমার আত্মীয় স্বজন, বন্ধু বান্ধব নাই। সব কিছুর মূল্য অইছে বন্ধু টেকা। টেকা থাকলে দামও আছে। আর অউ দেখ আমার অবস্থা, আমারে তুই যেলা রাখিয়া গেছলে, আমি অলাউ আছি। আর ইটা তুমার দোষ, তুমি চাইলে বউত কিছু করতে পারতায়, সময়টা কামো লাগাইতে পারতায়। তুমি তো মনো কররায় যে বাপর আছে, কাম করিয়া কিতা করতাম, ঘুরিয়ার খাই, দিন তো অলাউ যাইবোগি। অইছে, অইছে, তুমার পণ্ডিতি গো ফোন মানে, অউ আইছে তোর বাড়ির কান্দাত। অয়, আসলে আমার গেছে পথ ফুরার না, বুঝছো নি? অতার লাগি তোর লগে গপ কররাম। না বেটা, পথ ফুরাই যিবো। কিতা বে গিট্টু, ইনো খাড়া করলে? গাড়ি ভিতরে দিত না নি? গাড়ি ভিতরে দিত না, আইও। যে মুখে নে, উদাখানো গাড়ি ভিতরে ব্যাগ লই। ব্যাগ আমি নিমুনে, ব্যাগ আমি নিমুনে, আর ভাড়াও দিমুনে আমি। ইয়ো, ভাড়া দিলাই। ভাড়া দিমুনে বে, তুই ভাড়া লইয়া চিন্তা করিস না, আয় ভিতরে। আচ্ছা। আয়। চাচাজি, ও চাচাজি। এদিকে আমার ফুয়া আইছে নি বা? ভালা আছইন? অইছে রে, অইছে। বাঁচিয়া থাকো, বাঁচিয়া থাকো। ইয়া আল্লাহ। ওয়ালাইকুম সালাম। ভালা আছো নি? সমস্যা নাই, সমস্যা নাই, কাম কর। এ বেটা, যা, যা, তুই কাম কর গিয়া, যা। কাম করো, কাম যা, কাম কর গিয়া। সাদেক ভাই, কাম কর। একটু বালা দিকে কাম করো। যা। ব্যাগ কই গেল? ব্যাগ তো গাড়িত রইছে, ইয়ে কর। তে তুই ভাড়াটা দিয়া ব্যাগটা লইয়া আইও। আমি লইয়া যাম। আরে বাবা, তুই করা, করা। করো, করো। আচ্ছা, ইয়ে রে, টেকা নে। আর টেকা আমি দিব। আমি বেটা দিব না। আমার দিছে। আচ্ছা, আচ্ছা। কিতা বা? ভাড়া কত দিতাম? 2000 টেকা দিলাম। এ? তুই দেখি ডাকাতি লাগাই দিলে। অন থাকি অনো বেটা 1000 টেকাও ভাড়া নায়। তুই চাইরে আমার কাছে 2000 টেকা। ধুর রে বা, অন থাকি অনো কইরায়, আমার গ্যাসই লাগিছে পুরা 1000 টেকার। বুঝছি, বুঝছি। অউ নে রে বাবা ফুত। অউ ল, 1000 টেকাও না। অত ঠকাইলিলা 1000 টেকা দিয়া। 1000 টেকা ঠকাইছি না, তুমারে আরো বেশি দিছি। ডাকাইত অকল কুনান। অন থাকি অনো বলে। আর মাতিস না, মাতিস না আর। বন্ধু, হ্যাঁ। বহুত দিন পরে ই রাস্তা বায় আসলাম। সব পুরানা স্মৃতি মনো অই যায়। ওই বন্ধু, মনো অইতো না নি? তুই কত বছর বাদে আইছস? আর রাত্রে যে চুরি উরি করতাম, ইতা কিতা মনো আছে তোর? অখান কইরাম, আরে কত চুরি করলাম, হ্যাঁ? কত দৌড় খাইছি অউ চুরি করাত আইয়া। তুই তো আছলে আমার চুরির উস্তাদ। এখন চুরি উরি করস নি না ছাড়ছস? দূর যা, অখন চুরি উরি করতাম কিলা? হি সময় একটা সময় আছিল যে দুইও বন্ধু একলগে আছলাম, যেতাও করছি দুইও বন্ধু একলগে করছি। তুই বিদেশ যাওয়ার বাদে ইতা আমি বাদ দিলাইছি। ওই, ইখান অবশ্য ঠিক কইছত, চুরর আবার ধর্ম। তুই কত কসম কিরা খাড়ছত রে, আমার আব্বার গেছে, তোর আম্মার গেছে জীবনে চুরি করতে নায়, কিন্তু কসম করে বারইয়াউ আবার চুরিত। এই, তোর মনো আছে নি, আমরার একটা ফ্রেন্ড আছিল না নি, স্কুল ফ্রেন্ড জেবিন, টিকটক চালাইতো, খুব বেশি টিকটক চালাইতো। তোর আর আমার সামনে আমরা দুগুর মাথাত কসম খাইয়া, বুঝছত নি, কইলো টিকটক কাটিলাইছে, টিকটক অ্যাপস কাটিলাইছে। গিয়া পরের দিন দেখি আবার তাইর মোবাইলো টিকটক। ও হুন, ও তো অইলো গিয়া বন্ধু বান্ধব, বুঝছত নি? বন্ধু, ইগুর মাত আর মাতিস না। ইগু অখনো যেতা করে, তুই ইতা হুনলে তো তোর আসমান ভাঙ্গিয়া পড়বো মাত। অখন ইতা দেখার সময় নাই বন্ধু, বুঝছত নি? গিট্টু। হ্যাঁ। ওগু চুমকি আর নাদিয়া নায় নি? হয়, হয়, চুমকি আর নাদিয়া। ডাক দেও তারে। ডাক দিতাম। ডাক দে, ডাক দে। তোর ছোটবেলার কথা মনে অই গেছে না? তুই ডাক দে। আচ্ছা, খাড়া। এ চুমকি, এ চুমকি। এই, শিপলু ভাইর লাখান লাগের না নি? ওই, ওই, শিপলু ভাই তো মনে অইবো। শিপলু ভাই ডাকরা, আয়, তুই তিনি। নাদিয়া, ও ভাই, ও ভাই, তোমরা দুইটা ও ভাই। আয়, আমরারে ডাকরা। বাক্কা বড় অই গেছে। হ্যাঁ। শিপলু ভাই, বাহ, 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 বাহ। তুমারে তো পুরা সাহেবর লাখান লাগের। তুমারে দেখার লাগি কিন্তু তুমার বাড়িত গেছলাম, তখন তুমি আইছো না। তুমরারে তো আমি একবারে ছোট ছোট রাখিয়া গেছলাম, এখন তো তুমরা দেখি মাশাআল্লাহ গায়ে গত্রে আমার থাকি বড় অই গেছো। ই কে চিনছস? ভালা আছো নি শিপলু ভাই? অয়, ভালা আছি। তুমি ভালা আছো নি? অয়, আলহামদুলিল্লাহ। ই সে নাদিয়া বে। অয়, আমরার জুনিয়র না নি? অয়, অয়, অয়। নাদিয়া তো, তারা দুইটা তো একলগে আছে। অয়, আমরা 2 বছরের জুনিয়র। আগে যে আমরা ছোটবেলায় খেলতাম। এই, তুমরা কিতা আমরারে শরমাইরায় না কিতা? চুমকি, তুমার মনো আছে নি? আমরা যখন ছোট আছলাম, কইন্যা দামান খেলা খেলতাম আমরা, মানে জামাই বউ খেলা খেলতাম। তুমি ম্যাক্সিমাম টাইমে আমার বউ থাকতায়, আর আমি তুমার জামাই ক্যারেক্টার অভিনয় করতাম। অয় শিপলু ভাই, আমার সবতা মনে আছে। মনো থাকতো না কেনে বন্ধু, আমিও তো নাদিয়ার জামাই থাকতাম সবসময়। অয়, ই সময় তো বুঝছিলাম না, বুঝলে তো আর তুমার লগে ইতা করলাম না অনে, শয়তান বেটা খানোর। এরে, তুমি আমারে শয়তান ডাকলায় কেনে? যাও, তুমারে আমি অখন থাকিও তালাক দিয়া দিলাম। অইছে, অইছে, মুখখানতা বন্ধ করো, আর বেশি মাতিও না। গিট্টু ভাই, ইতা আবার কি জাত মাত? অইছে তে, তুমরা দেখি অখন বেজার লাগাই দিলায়। না বেটা, তাই অস্বীকার করে কেনে? আহা। আচ্ছা, তুই ক চাই। এই, ইতা ছোট কালর মাত। এখন তাই বড় অই গেছে, তাইর শরম লজ্জা আছে না নি? ইতা মাত বাদ দে। কই যাইতায় তুমরা? আমরা বাড়িত যাইতাম, আমরা এখন যাইগি। আপনে আমরার বাড়িত যাইন যেন। আচ্ছা, ঠিক আছে। ওকে। আয়, যাইগি, যাইন যেন। আচ্ছা, তুমি তাইন যাইও আমরার বাড়িত। আচ্ছা, আচ্ছা। নাদিয়া, তুমিও আমরার বাড়িত যাইও। পারলে যাইমু, না পারলে নাই। কিতা? বেশি অই যার। এখন তাই শিয়ান অইছে, শরম লজ্জা অইছে। তুই দেখি তাইর লগে আগর লাখান লাগস অখনো। আহ, লাগলে সমস্যা কিতা? ছোটবেলা আমরা একলগে খেলছি, অখন না একটু বড় অইছি, আর তো কুন্তা না। আচ্ছা হুন, তোর প্রসঙ্গটা রাখ। আচ্ছা। আমার গেছে একটা ব্যাপার কিলা কিলা লাগের। কিতা ব্যাপার? কিতা কিলা কিলা লাগে? ওই যে চুমকিয়ে। হ্যাঁ। চুমকির চাওয়া দেখছত নি আমার মুখা? আর তাই ছোট থাকতেও আমার প্রতি একটু দুর্বল আছিল, আমার গেছে লাগতো ওলা। তাই কিতা আমারে ভালা উলা পায় না কিতা? বন্ধু, তুমি অত সহজে গলিয়া যাইও না, বুঝছো নি? ফুরিন্তর মন বুঝা বড় দায়। বন্ধু, তুই যতউ কস, তাই কিন্তু ইলান ফুড়ি নায়, আমার গেছে মনে অয় না। আর আমিও তো তাইরে অইছে, থাম। হুনো বন্ধু, তুমি অখন বিদেশি, অখন কতজনে কত মুখা তুমার বায় চাইবা। হুনো, আমার কথা আমি কইয়া গেলাম, পরে কিন্তু তুমি আমারে দুষিও না বন্ধু। অইছে, অইছে, জ্ঞান দিস না। সব মানুষ তো সমান নায়। তাইর চাহনিটা আমার গেছে অন্যরকম লাগে। আমার গেছে লাগে তাই আমারে রিয়েলউ ভালা পায়। আর আমার আইডিয়াটা ভুল অওয়ার কথা নায়। বন্ধু, তুমি বিদেশ থাকো, দেশের হালচাল অত বেশি জানো না। আমি তুমারে আবারও সতর্ক কররাম যে তুমি যা করবায় একটু বুঝিয়া হুনিয়া করিও, চউখ-কান খোলা রাখিও। আচ্ছা, আটো, আটো। আটো। কিতা বে? এই শিপলু, আর কত সময় বইতে? আমার বইতে বন্ধু খুব ভালা লাগে। বস না, কত আরাম লাগে, শান্তি লাগে। একটা বাতাস যে শরীরো লাগে নায়, কত প্রশান্তি লাগে এই বাতাসটায়। প্রশান্তি লাগে। আর আমি কত কাম ফালাই আইছি তুই জানোস নি? কি কাম লইছত রে? ইস, তুই তো আদিলকা কাম লইছত। আচ্ছা হুন, তোর যদি বেশি তাড়াহুড়া থাকে, তে তুই উঠি যা। আমি না একটু সময় বই, ভালা লাগে আমার। সারাদিন তোর লগে থাকলাম, আর অখন তোরে ফালাই আমি যাইতাম নি? সমস্যা নাই, তোর কাম থাকলে তুই যাইতে। ও দেখ, আবার কিগিয়ে ফোন দিলাইছে। হ্যালো? ওই রে বা, একটু লেট অই গেছে। ও আমার বন্ধু যে শিপলু, তার লগে বাইর অইছলাম আর কি। আইরাম, আইরাম, আইরাম। দূর, তুইও তো পাগল অই গেছস বেটা, আমি কইলাম আইরাম। আচ্ছা, আইরাম, তুই ফোন রাখ। কিতা বে গিট্টু? ফোন কিতা বেশি জরুরি নি? জরুরি অইলে উঠি যা। ওই বন্ধু, বেশি জরুরি। আচ্ছা, তুই ফোন রাখ। আচ্ছা, তে কাম কর। হ্যাঁ। তুই কাম শেষ করিলা, যদি তাড়াতাড়ি শেষ করতে পারস, তে আমি অনো বওয়াত আছি, আইস। আচ্ছা বন্ধু, আমি কাম শেষ করিয়া তোরে ফোন দিরাম আমি। আচ্ছা। তুই ফোন ধরিস, হ্যাঁ? আচ্ছা, ওকে, যা। ওকে। এ বেটা, তুই ওরা পাগল অই গেলে কেনে? আমি বাইরে গেছি, আইরাম। আচ্ছা, আইরাম, আইরাম বে। তোমারে লেগেছে কত যে ভালো, চাঁদ বুঝি তা জানে। তুমি? তুমি ইকানো কিতা করো? তুমি ইকানো? অতার লাগি তো আমি আইছি ইকানো। আমি ইকানো আছি, তুমি জানলায় কিলা? আমার মন, আমার মনে জানে তুমি ইকানো আছো। আচ্ছা, আচ্ছা, তুমার মনে আর কিতা কিতা জানে? আমার মনে তো আরো কততাও জানে, কিন্তু সবটা তো প্রকাশ করা যায় না। কেনে, কেনে? তুমি বিদেশি, পয়সাআলা মানুষ, আমার মতো মানুষর কথা গুরুত্ব পাইমুনি তুমার কাছে? কেনে গুরুত্ব পাইতো না? একবার তো কইয়া দেখো, গুরুত্ব পাইলেও তো পাইতো পারে। যাও, আমার শরম করে। আহা, ও একটা মাত অইলো নি? আমার সামনে আবার কিওর শরম? কও, কও, কুনু সমস্যা নাই। আমার জায়গাত থাকলে তুমি ঠিকউ বুঝলায় অনে কিওর শরম। আচ্ছা, আচ্ছা, আমি তুমার জাগাত নাই, নায় নি? আচ্ছা, মুখখান তুলি একটু আমার মুখা চাও চাই। পারতাম নায়, আমি যাইরাম গি। আরে, অনো বও। বও। কও কিতা? আমারে একটু সুরসুরি দিয়া নিজে উঠিয়া যাইরায় গি, ইটা তো ঠিক নায়। কিতা কইতাম তাইলে? মনর কথাটা কইয়া যাও। কিতা কইতা চাইরায়, অগুটা আমারে বুঝাইয়া কইয়া যাও। কইতাম তো, কিন্তু আমার ডর লাগের, যদি আমারে ভুলি যাও। কেনে ভুলতাম? আমি কিতা ভুলার লাগি তুমারে ভালা পাইছি নি? হুনো, আমি মনে মনে একটা সিদ্ধান্ত লইলিছি, ইবার বিদেশ যাওয়ার আগে আমি তুমারে বিয়া করিয়া যাইমুগি। বিয়া? সত্যি কইরায় নি? অয় সত্যি, আমি সত্যি করি কইরাম, আমি কুনুদিন তুমারে ভুলতাম নায়। তুমি আমারে কথা দেওয়া লাগবো, তুমি আমারে কুনুদিন ভুলতায় পারতায় নায়। তুমার আতটা দেও। আত দি কিতা করতায়? দেও না আত। তুমার আতো আত রাখিয়া প্রমিস করলাম, তুমারে আমি কুনুদিন ভুলতাম নায়। এবং আমরা দুইজনে মিলিয়া খুব সুন্দর একটা সুখের সংসার করমু। হাছা? হাছা। একটা কথা কই? অবশ্যই। আমার ছোটবেলার একটা ইচ্ছা পূরণ অইগেলো। যেমন? যেমন, আর আজকে থাকো। বুঝলাম না, তুই আমার একটা কথা কেনে বুঝস না? দুনিয়ার কিতা আর কুনু ফুরিন্তর অভাব আছে নি? আচ্ছা, আমি বুঝলাম না, তুমরার সমস্যাটা কিতা? সমস্যা আছে ইনো। কিতা সমস্যা আব্বা? চুমকি তো দেখতে হুনতে খারাপ নায়, লেখাপড়াও করছে, তে সমস্যা কিতা? হিতা সবতা ঠিক আছে, কিন্তু তারা মানুষ ভালা নায়, তাইর মা একটা লুভী। আব্বা, ইটা তাইর মার সমস্যা, তাইর তো নায়, তাই তো মানুষ ভালা। কিলা বুঝলে? কিলা বুঝলে তাই ভালা? ইটার কুনু গ্যারান্টি আছে নি? হুন, তারা বিদেশি দেখছে, বিদেশি দেখিয়া তোর পিছ লাগছে। গিট্টু, হুশ ঠিক করি মাত, আর নাইলে কিন্তু ভালা অইতো নায়। শিপলু, তুই আমারে যেছাতা করিলা, আমার কুনু দুঃখ নাই, কিন্তু তুই ভালা করি যাচাই বাছাই করি দেখ, তাই তোরে ভালা পায় না তোর টেকারে। গিট্টু, তুই অখন যাগি, পরে আইস। আমি যাইরাম গি, আমি যাইরাম গি, কুনু সমস্যা নাই, কিন্তু তোরে আবারও কইয়া যাইরাম, তুই যেটা করবে চিন্তা ভাবনা করি করিস। আমার চিন্তা আমি করমু, তোর আর মাতা লাগতো নায় ইনো। হুন শিপলু, তুই যে গিট্টু ফুয়াগুতার লগে যে ব্যবহার করলে, তা ঠিক নায় রে বাবা, ফুয়াগুতা খুব ভালা। আব্বা, ইতা হুনার সময় আমার নাই, আমি আর কিছু বুঝতামও চাইরাম না। আমার শেষ ডিসিশন, আমি চুমকিরেউ বিয়া করমু, তুমি সবতা ব্যবস্থা করো। বাবারে, কইলেউ তো সবতা ব্যবস্থা করা যায় না, বুঝিয়া হুনিয়া আগ বাড়তে অয়। ইনো বুঝার কিতা আব্বা, বুঝলাম না। বউততা বুঝার আছে। হুনো আব্বা, আমার লাস্ট কথা আমি তুমারে কইলাই, তুমি যুদি চুমকির লগে আমার বিয়া না দেও, তাইলে আমি একলা একলা দরকার তাইরে বিয়া করমু। আমারে বাধ্য করিও না ইতা করতে। চুমকির মা, ও চুমকির মা। ঘরো নি গো, বারো গো। ও, ভাইসাব নি? আইওকা, ঘরো দি আইওকা। না গো বইন, ঘরো যাইরাম না অখন। একটা দরকারে আইছলাম, অনো মাতিলাই। আচ্ছা, কউক্কা কিতা? বইন গো, আমার ফুয়া শিপলু তো বিদেশ থাকি আইছে, তুমি তো ইখান জানো। জি অয় ভাইসাব, জানি। ও আইলাম গো বইন, আমি চাইছলাম হে যাইবার আগে তারে বিয়া করাইতাম। হে কর অখনউ বিয়া করিলিতো। অখন আমার ফুয়ায় তুমার ফুরি চুমকিরে বালা পায়, চুমকিও বুলে তারে বালা পায়। অউ চাইরাম আর কি, তুমার ফুরিগুতারে আমার ফুয়ার বউ করিয়া নিতাম কি। ইটা তো খুশির খবর ভাইসাব। ফুয়া যেহেতু বিদেশ আছইন, আপনার কাছে গেছলাম আমি, হেতু তো আপনে রাজি অইলা না। অখন যেবলা কইরা ভাইসাব, আমার ফুরিগুতারে আপনার ফুয়ার বউ করিয়া নিতা, তে আলহামদুলিল্লাহ ভাইসাব। বইন গো, হি সময় রাজি অইছি না, বউততা চিন্তা করিয়া। অখন দেখি ফুয়ায় নিজেউ কর। ভাইসাব, চিন্তা করবা না, আমি তো চাইও আমার ফুরি আপনার ঘরো বউ অইতো। আচ্ছা, তে তুমরা ইবায় গুছগাছ করো, আর আমিও ইবায়দি বিয়ার ব্যবস্থা করি। তে যাইগি গো চুমকির মা। আচ্ছা ভাইসাব, আইলা যেবলা একটু চা খাইয়া যাউক্কা। না গো বইন, অইন্য সময় খাইমুনে। অখন তো কুটুমিতা অর, কত আইমু, যাইমু, বইমু, খাইমু। আমি যত আগে ইবায় যাইমু, তত আমার লাগি বালা গো বইন। তে যাইগি? আচ্ছা ভাইসাব। আচ্ছা, আচ্ছা। আচ্ছা। এরে, তুমি জানো নি, আমি খুব খুশি। আমার অত দিনর একটা ইচ্ছা পূরণ অইছে। কিতা এমন ইচ্ছা তুমার পূরণ অইলো? ইচ্ছাটা হুনি চাই। আমার জামাই বিদেশি অইবো, আমার অনেক টেকা পয়সা অইবো। আমার ছোটবেলার ইচ্ছা, আমার জামাই আমারে বিদেশ নিবো। এরে, তুমি আমারে বিদেশ নিবায় নি? অয়, নিমু তুমারে, নিমু। এরে, তুমি মুখ গুমরা করিয়া কইরায় কেনে? কই, না তো, আমি তো ঠিক আছি, অউ তো আছলাম। অউ অলান, সব সময় হাসি খুশি থাকবায়। তুমার হাসি খুশি দেখতে আমার খুব ভালা লাগে। তুমি যদি সবসময় পাশে থাকো, তাইলে আমি অবশ্যই সবসময় হাসি খুশি থাকমু। আমি তো সব সময় তুমার লগে আছি, তুমি কুনু চিন্তা করিও না। এরে, আমি একটা কথা জিকাই? অবশ্যই, জিকাও। তুমি বিদেশ থাকি আইবার সময় কত টেকা লইয়া আইছো? কত টেকা লইয়া আইছি আসলে, ইটা আমার একান্তই ব্যক্তিগত। ইটা তুমি হুনা যাইও না, তা হোক। কেনে হুনতাম নায়? 2 দিন পরে তুমার লগে আমার বিয়া। তুমার ব্যক্তিগত কথাবার্তা কিতা আমি হুনতাম পারি না নি? তুমার অ্যাকাউন্টো কত টেকা আছে, ইখান তো আমি জানতামই পারি। না, ইটা ঠিক আছে, জানতায় পারো। বিয়াটা অই যাউক, এর বাদে জানবায়, অখন কাম নাই। বাদে নি? আচ্ছা, ঠিক আছে। আরেকটা কথা জিকাই। হ্যাঁ। বিয়া তো সামনেউ, সোনা দানার ইটার ব্যাপারে কুনু মাত অইছে নি বাড়িত? আনছি, আমি বউত সোনা দানা আনছি। ইগুন তো তুমিও পাইবায়। আমি অখন কইতাম চাইরাম না, তবে আমি তুমারে নিরাশ করতাম নায়। আমি অনেক সোনা দানা আনছি, ই সবটাউ তুমি পাইবায়। এরে জানো নি, আমি না নি সবরে বড় মুখ করিয়া কইছি যে আমার জামাই বিদেশি, প্রচুর টেকা পয়সা অইবো, প্রচুর সোনা অইবো। আমি খুব খুশি। বুঝলাম না, ভাবলাম কিলা, আর এখন তাইর আচরণ দেখি কিলা। বিয়া অওয়ার আগে আমার ব্যাংক ব্যালেন্স কত জানতো চায়, দেখরায়নি অবস্থাটা। কিতা অইলো? হ্যাঁ? কিতা চিন্তা করো? না, আমার একটু তাড়া আছে, আমি উঠি যাইতাম চাইরাম আজকে। উঠি যাইতায় নি? অয়, অয়। আচ্ছা, ঠিক আছে, আজকে উঠি যাই আমরা। আচ্ছা, ওকে, চলো। আব্বা, আব্বা। কিতা বেটা, কিতা অইছে? তুমার লগে আমার কিছু মাত আছে, আব্বা। মাত কিতা বেটা? আমি তো রে বাবা তুমার কথা মতো বিয়া ঠিক করলাম। বিয়ার সবটা ঠিক আছে, আব্বা, তবে তবে কিতা বে? এই শিপলু, আবার তবে কিতা? তুইও যখন আইছত বালা অইছে। আসলে আমি একটা জিনিস তুমার কাছে লুকাইয়া রাখছি, আর লুকাইয়া রাখিয়া নিজরে খুব অপরাধী মনে অর। আচ্ছা, কিতা অইছে কই তো? ঘটনা অইলো, আব্বা, আমি আসলে বিদেশ থাকি একলগে ধরা খাইয়া আইছি। হ্যাঁ? অয় আব্বা, আমি আর বিদেশ যাইতাম পারতাম নায়। ই কিতা কস বেটা? আব্বা, তুমি তো জানো, আমি লিগেল অওয়ার লাগি বউত চেষ্টা করছি, অইলে আমি লিগেল অইতাম পারছি না। আর লাস্ট পর্যন্ত আমি ধরা খাইয়া একবারে দেশো আওয়া লাগছে। ও বেটা, অতদিন ধরি তুই দেশো আইছত, ই কথাখান তো দেখি আমারে একটা দিনও কইলে না। কিলা কইতাম আব্বা, আমি মনে করছলাম যে হয়তো আমি লিগেলিটি পাইলিমু। আসলে আমি যে বাসাত থাকতাম, অউ বাসাত একটা মার্ডার অইছে, আর মার্ডার অওয়ার বাদে পুলিশে এ বাসার মালিকরে ধরিয়া নিছিলগি, লগে আমিও আছলাম। হ্যাঁ, লগে তুইও আছলি মানে? অয় আব্বা, লগে আমিও আছলাম। আমি যে মাঝখানো কিছুদিন তুমার লগে যোগাযোগ রাখতাম পারছি না, ই সময়টা আমি জেলো আছলাম। জেলখানা থাকি আমি কেউর লগে যোগাযোগ করতাম পারছি না। বউত তদন্তর পরে হি দেশর সরকারে আমারে নির্দোষ ঘোষণা করছে, কিন্তু নির্দোষ ঘোষণা করলে কিতা অইবো? তারা কইছে একটা ফৌজদারি অপরাধর লগে যেহেতু আমার নাম জড়াই গেছে, আমি আর ই দেশো থাকতাম পারতাম না। তারা আমার পাসপোর্টো লাল সিল মারিয়া নো এন্ট্রি করিয়া দিলাইছে। আমি আর কুনুদিন তার দেশো গিয়া ঢুকতাম পারতাম নায়। তুই আমারে ই কিতা হুনাইলে রে পুত? শিপলু, তুই কিতা আর যাইতে পারতে না নি? না রে বন্ধু, আমি আর কুনুদিন বিদেশ যাইতাম পারতাম নায়। অখন আমি কিতা করতাম রে পুত? ইবায়দি বিয়ার দিন গনাইয়ার, সব ব্যবস্থা অইগেছে। আব্বা, আমি কই কিতা জানো নি? তুমি চুমকির আম্মার গেছে একটু যাও, গিয়া তানরে বুঝাইয়া কও। তানরে যুদি বুঝাইয়া কও, আশা করি তাইন বুঝবা। আইচ্ছা, তুই ইতা লইয়া চিন্তা করিস না, তোর বিদেশ যাওয়া লাগতো নায়, তুই আমার চউখর সামনখানো থাক। আমি অখনউ চুমকি তারার বাড়িত যাইরাম, আমি গিয়া চুমকির মারে গিয়া বুঝাইয়া কইরাম। তুই চিন্তা করিস না বেটা, আমি যাইরাম। আমার গামছা খান্তা লইয়া আই রে বাবা। ওই, আমি যাইরাম রে বাবা। আচ্ছা, আব্বা। দেখা বেটা তুমি। চাচা, যাও কেন? এই শিপলু, ওই যে চাচা গেলা, অখন যুদি চুমকির মা রাজি না অইন, তে কিতা করবে তুই? রাজি না অওয়ার কিতা আছে ইনো? বিয়া তো প্রায় ঠিকঠাক। আর চুমকি তো আমারে বালা পায়। ইনো রাজি না অওয়ার তো কুনু কারণ দেখি না আমি। আমি বিদেশ যাইতাম পারলাম না, তাতে কিতা অইছে? ইটার লাগি তো বিয়া ভাঙ্গি যাইতো পারে না। আচ্ছা, তুই ঘরো আয়, ঘরো বইয়া মাতি আয়। ঘরো যাইতে নি? আচ্ছা। আয়। বইন গো, ফুয়ারে তো কত কষ্ট মষ্ট করিয়া বিদেশ পাঠাইলাম, অতদিন বিদেশ থাকলো, বিদেশ থাকি আইলো, আমার কত আশা ভরসা আছিল, হক্কল তো আছিল। অউ আইয়া আমার নিয়ত আছিল তারে বিয়া করাইতাম, যে যাইবার আগে এখান বিয়া করাইয়া দিলাই বুলি। ও মা, অনে আখতা ধরিয়া কয় কিতা জানো নি? তুমার ফুরিরে তার বালা লাগে, হে বুলে অনে বিয়া করতো। অউ গো বইন, মা, রাজি অইলাম, তুমার গেছে আইলাম, মাতলাম, হকলতা রাজি অইলাম। বাদে কিতা অইছে, অখন হে আমারে কর কিতা, হে বুলে আর বিদেশ যাইতো পারতো নায়। ই কিতা কও ভাইসাব? দেশো থাকি হে কিতা করবো? করতে চাইলে দেশো থাকিও বউততা করা যায়। আর অখন যেহেতু তার ভিসা বাতিল অইগেছে, আর তো কুনতা করার নাই গো বইন। আপনার ফুয়া অখন বিদেশি নায়, আর আমার ফুরিরে অখন আমি বিয়া দিতাম না। আর হুনউক্কা ভাইসাব, আমার ফুরিরও ভবিষ্যৎ আছে। বইন গো, ব্যাপারটা একটু ভাবিয়া দেখউক্কা, তারা নু একজনে আরজনরে বালা পায়। আমি আমার শেষ কথা কইলিছি, আর আমার ফুরিরে আমি বুঝাইমু, আর আপনার ফুয়ারে আপনে বুঝাইবা। আখটানি তো বড় কথা নায়, আখটাইল যাইবো। ব্যাপারটা অইছে গিয়া দেখো, তুমার তানর পরিবারর লগে তুমার লগে মাত কথা অইগেছে, আমার পরিবারর সকলে জানিলছইন, মাত কথা অইছে, আমি আত্মীয় স্বজন সকলরে দায় দাওয়াত দিছি, হকল আইতো রেডি অইছে, বিয়াখান অইতো, ফুয়ার চয়া সুন্দর করতাম। অউ অইলো গিয়া কি সমস্যা? আমার কুনু সমস্যা মস্যা নাই। আমার সমস্যা অইছে আমার ফুরিরে বিদেশি জামাইর কাছে দিতাম বিয়া। একটা দুর্ঘটনা ঘটি গেছে, হে আর বিদেশ যাইতো পারতো নায়, ইনো যাইতো পারতো নায়, অসুবিধা কিতা? আমরা চেষ্টা করমু তারে অইন্য কুনু দেশো পাঠাইবার লাগি। আপাতত বিয়াখান তো অইতো। ভাইসাব, আপনে গিয়া বিদেশর ব্যবস্থা করউক্কা গিয়া, আর বাদে চিন্তা করমুনে আমার ফুরিরে দেওয়া যায় নি কেনে। আরেকটা বার ভাবিয়া দেখো না খানি। আমার অত ভাবা অওয়ার সময় নাই, আপনে যুদি অখন যাইনগি, আমি খুশি অইমু। রক্ষা। আচ্ছা গো বইন, যাইরাম গি। আচ্ছা, যাও। বুঝছো? আজকে কেউ টিকিটটা কাটবে। তুই যে বাইরে করি। চুমকি, কিতা অইলো? আমারে দেখিয়াও না দেখার ভান করি যাইরায় গি। তুমারে দেখিয়াও অইতো কিতা, না দেখিয়াও অইতো কিতা? তুমার লগে আমার কুনতা আছে নি? কিতার লাগি উবা করছো অখান কও। মানে কিতা? ইতা কি জাত মাত মাতো? আইজ বাদে কাইল তুমার লগে আমার বিয়া, আর ইটা তুমি অখন কিতা কইলা ইটা? কিতা? বিয়া? কিওর বিয়া? তুমার লগে আমার কুনতা আছে না কিতা? মানে? চুমকি, তুমি ইতা কিতা কইরায়? তুমি কিতা আমারে বালা পাও না? ইটা শুধুমাত্র তুমি বিদেশি আছলায় অতার লাগি। বিয়া করিয়া জামাইর লগে বিদেশ যাওয়া আমার একটা স্বপ্ন আছলো। ইতা কিতা কও চুমকি? তুমি নু আমার আতো আত ধরিয়া কথা দিলায়, কুনুদিন আমারে ভুলতায় নায়, আমারে ছাড়িয়া যাইতায় নায়। কত স্বপ্ন দেখলায়, কত স্বপ্ন তুমি আমারে দেখাইলায়। একটা ঘর বানাইমু, ই ঘরো শুধু তুমি আর আমি থাকমু। আর এখন তুমি ইতা কিতা কও? যেহেতু তুমি এখন আর বিদেশিও নায়, তুমারে লইয়া স্বপ্ন দেখার কুনু মানেই অয় না। দেখো চুমকি, আমি তুমারে খুব বেশি বালা পাই, আমি তুমার লাগি যেছাতা করতাম পারমু। অউ দেখো, আমি এখন এম্বাসিত যাইরাম, ভিসার ব্যাপারে মাতার লাগি। আমি এতদিন হি দেশো থাকি আইছি, আশা করি একটা ব্যবস্থা অইযিবো। হুনো, আমি অশিক্ষিত বা মূর্খ নায় যে তুমি আমারে যা বুঝাইবায় তাও বুঝিয়া নিমু। তুমি এম্বাসিত যাও না জাহান্নামে যাও, ইখান আমার দেখার বিষয় নায়। আর সাফ সাফ একটা কথা কইয়া দিরাম, নেক্সট টাইমে আমারে ডিস্টার্ব করবায় না। তুমার লগে আজকের পর থাকি আমার কুনু সম্পর্ক নাই। চুমকি, বন্ধু, তোরে আমি আগেও বুঝাইতাম চাইছি, কিন্তু তুই বুঝছস না, অখন বুঝছস তো। বুঝছি রে বন্ধু, বাদ দে, চুমকি হয়তো আমার কপালো নাই, কিচ্ছু করার নাই। তবে আমার একটা শিক্ষা অইছে রে বন্ধু, বিরাট বড় একটা শিক্ষা অইছে আমার। আর আরেকটা কথা হুন গিট্টু, আমি যদি কোনো কারণবশত মারা যাই, চুমকি যেন আমার লাশটা না ধরতে পারে, আমার লাশর কান্দাত না আইতে পারে। আমি চাই না, আমি চাই না কোনো বেইমান আমার আত্মার কান্দাত ঘুরাঘুরি করুক। শিপলু, দূর পাগল, ইতা কইস না, ইতা পারে না বন্ধু। হুন, দুই বন্ধু মিলিয়া দেশো বালা কুন্তা করমু, দরকারে উদ্যোক্তা অইমু। না রে বন্ধু, ই দেশো আর না। তুই বালা কুন্তা কর, বড় উদ্যোক্তা অ, যত টেকা পয়সা লাগে আমি তোরে দিমু, টেকার লাগি কুনুদিন চিন্তা করিস না। আর আরেকটা কথা হুন, আমি বিদেশ থাকি ধরা খাইয়া আইছি না, আমি অখন টাউনো যাইরাম আমার return ticket sure করার লাগি। মানে? মানে অইলো, আমি তুমরারে বিদেশর ব্যাপারে যা কইছি, সব মিছা কইছি। আমি বিদেশ ধরা খাইছি না, আমি জেলও খাটছি না, আমি তুমরার লগে মিছা মাতছি। আমি জাস্ট আমরার সমাজো মুখোশ পরা কিছু বালা মানুষরে দেখতাম চাইছি। তারার মুখোশ হরাইলে তারার চরিত্রটা কিরকম অয়, তারার আসল ব্যবহারটা কিতা, আসল চেহারাটা কিতা, ওটা খালি দেখার চেষ্টা করছি। তবে ইটা সত্য বন্ধু, আমি চুমকিরে খুব বেশি বালা পাইলিছলাম। আর একটা কথা কই বন্ধু, একটা খুশির সংবাদ আছে। আমি ইবার বিদেশ গিয়া লিগ্যালিটি লগে লগে পাইলিমু ইনশাল্লাহ, ইটা আমার 100% ভরসা। তুই আব্বারে বাড়িত গিয়া সবটা বুঝাইয়া কইস। তুই বাড়ি বায় যা, আর আমি টাউন থাকি আই। আচ্ছা বন্ধু, তুই সাবধানে যাইস। আর খালি আমি চাচাজিরে কইতাম না, গাঁওর লুভি অকলতরেও চউখো আঙ্গুল দিয়া বুঝাই দিমু আমি। আচ্ছা, আচ্ছা। অখন আবার কে phone? Unknown number. Hello? জি, জি, বিট্টু। জি। কে কইরা? জি, জি, শিপলু আমার ফ্রেন্ড। হ্যাঁ? ই কিতা কইন? কুনানো? হ্যাঁ? আচ্ছা, আচ্ছা, আপনে ফোন রাখউক্কা। আল্লাহ, ও চাচা! ও চাচা, চাচা, তুমারে তুকাই দিলাম। কিতা বে, কিতা অইছে? সর্বনাশ অই গেছে। সর্বনাশ? সর্বনাশ কিতা অইছে বেটা? চাচারে ভাঙ্গিয়া কইতে তো। চাচা, শিপলু গেছলো টিকিট কনফার্ম করার লাগি। আওয়ার সময় যে গাড়িত আছিল, অউ গাড়ি অ্যাক্সিডেন্ট করছে। শিপলু আর নাই চাচা, শিপলু আর নাই। চাচা, তুমি একটা কথা কও চাচা, একটা কথা কও। গিট্টু ভাই, গিট্টু ভাই, শিপলুর সাথে কিতা অইলো? চুমকি, তুমি দূরে থাকো, তুমি দূরে থাকো, আমার বন্ধুর কান্দাত আইও না তুমি, তুমি দূরে থাকো, তুমি দূরে থাকো। দূরে থাকো, দূরে থাকো। হুনো চুমকি, শিপলুর শেষ একটা ইচ্ছা আছিল। আমি যদি কোনো কারণবশত মারা যাই, চুমকি যেন আমার লাশটা না ধরতে পারে, আমার লাশর কান্দাত না আইতো পারে। আমি চাই না, আমি চাই না কুনু বেইমান আমার আত্মার কান্দাত ঘুরাঘুরি করুক। অখানউ তার শেষ ইচ্ছা আছে। তুমি দূরে থাকো, দূরে থাকো চুমকি, দূরে থাকো, দূরে থাকো। গিট্টু ভাই, আমার একটা কথা হুনো। আর কুনু কথা হুনতাম না চুমকি, আর কুনু কথা তুমার হুনতাম না। আমার বন্ধু, আমার বন্ধুর শেষ ইচ্ছার বিরুদ্ধে আমি যাইতাম পারতাম না। তুমি অখন বাড়ি থাকি বাইর অইয়া যাও, অখন বাড়ি থাকি বাইর অইয়া যাও চুমকি, যাও, কইছি যাও। আমি মরলে সে যেন মোর কাছে না থাকে বেঈমান, কাছে না থাকে। সে আমারে গেছে ভুলি, সে আমারে গেছে ভুলি, পরাণ থাকিতে বেঈমান কাছে না থাকে। আমি মরলে সে যেন মোর কাছে না থাকে বেঈমান, কাছে না থাকে। কোনদিনও ভুলবে না সে কথা দিয়াছে আমায়, কোনদিনও ভুলবে না সে কথা দিয়াছে। দুজন মিলে সাজাবো ঘর, দুজন মিলে সাজাবো ঘর, এই ধরাতে বেঈমান কাছে না থাকে। কত আশা ছিল আমার এই বুকেতে বেঈমান, কত আশা ছিল আমার এই বুকেতে। আশার বাসা ভেঙে দিল, আশার বাসা ভেঙে দিল, কোন দোষেতে বেঈমান কাছে না থাকে। আমি মরলে সে যেন মোর কাছে না থাকে বেঈমান, কাছে না থাকে বেঈমান, কাছে না থাকে।